기침 예절을 지키는 우리는 감염병 예방 지킴이. 안녕하세요, 친구들. 오늘은 우리 모두를 건강하게 지켜주는 기침 예절에 대해 배워볼 거예요. 선생님, 기침 예절이 뭐예요? 기침 예절이란 우리가 기침이나 재채기를 할 때 병균이나 바이러스가 다른 사람에게 옮기지 않도록 하는 방법이에요. 이렇게 하면 우리 모두가 건강하게 지낼 수 있답니다. 왜 기침 예절이 중요할까요? 갑자기 기침이 나오면 어떻게 막아야 할까요? 그냥 손으로 막으면 되는 거 아닌가요? 아니야, 손으로 막으면 안 되고 휴지로 막아야 돼. 맞아요. 손으로 막으면 병균이나 바이러스가 손에 묻을 수 있어요. 그래서 휴지나 옷소매로 가려야 해요. 그래야 다른 사람에게 병이 옮기지 않아요. 그래서 손을 씻는 것도 중요한 거죠? 맞아요. 기침 후에는 손을 꼭 깨끗이 씻어야 해요. 그래야 손에 묻은 병균이나 바이러스가 퍼지지 않아요. 그래서 기침 예절을 지키는 것이 중요해요. 기침 예절을 지키는 방법. 그러면 올바른 기침 예절에 대해 같이 알아볼까요? 기침 증상이 있을 때는 마스크를 착용하는 것이 가장 좋아요. 하지만 마스크가 없을 때 기침이 나오면 휴지로 입과 코를 가리고 사용한 휴지는 바로 버려야 해요. 만약 휴지도 없으면 옷소매로 가려야 해요. 기침할 때는 마스크를 써요. 마스크가 없으면 휴지로 입과 코를 가려요. 사용한 휴지는 바로 쓰레기통에 버려요. 휴지가 없을 때는 옷소매 위쪽으로 막아요. 손으로 막으면 안 돼요. 기침 후에는 흐르는 물에 비누로 손을 씻어요. 손바닥, 손등, 깍지를 끼고 손가락, 엄지손가락, 손톱 밑을 구석구석 꼼꼼하게 비벼주세요. 이제부터는 기침할 때 손으로 안 막을게요. 맞아. 기침하고 나서 손을 꼼꼼하게 씻어야 해. 기침 예절 따라해보세요. 그럼 우리 모두가 기침 예절을 잘 지킬 수 있는지 한번 해볼까요? 휴지 사용하기, 옷소매로 막기. 비누로 손 씻기. 참 잘했어요. 이렇게 기침 예절을 잘 지키면 우리 모두 건강하게 지낼 수 있어요. 오늘 배운 기침 예절을 항상 기억하고 건강하게 지내요. 네. 우리 모두 기침 예절을 잘 지켜요.